హలో, వెల్కమ్ టు సుమ ఫ్యామిలీ కిచెన్. ఈరోజు మనం చేయబోయేది వంకాయ ఫ్రై. దానికి కావాల్సిన పదార్థాలు: వంకాయలు ఇలా కోసుకోవాలి, 2 చెంచాల పల్లీలు, ధనియాలు, జీలకర్ర, నువ్వులు, వెల్లుల్లి వేయించుకొని పక్కన పెట్టుకోవాలి. అన్ని దూరగా వేయించుకోవాలి, మరీ ఎక్కువ మాడేటట్టు ఉంటే టేస్ట్ మారిపోతుంది. పల్లీలు కూడా సిమ్లో పెట్టాలి, మంట చిన్న మంట పైన వేయించుకోవాలి. ప్యాన్ పెట్టి 2 చెంచాల నూనె పోసి తాలింపు గింజలు వేసి వంకాయలు, ఒక కప్పుడు నిండా ఉల్లిగడ్డ, ఒక చిన్న ఉల్లిగడ్డ కట్ చేసుకొని వేయించుకోవాలి. వేయించుకొని కొంచెం కరివేపాకు వేయాలి. కరివేపాకు వేసి వేగిన తర్వాత వంకాయలు నూనెలో వేయాలి. వేసి బాగా వేగనీయాలి. మంట చిన్నగా పెట్టి వేయించుకోవాలి. దూరగా వేగిన తర్వాత మూత పెట్టేసి అవి గ్రైండ్ చేసుకోవాలి. 5-10 నిమిషాలు వేగిన తర్వాత మళ్ళీ తీసి కలపాలి. కలిపి మళ్ళీ పసుపు, ఉప్పు, కారం వేసుకోవాలి. ఉప్పు, కారం తగినంత ఉప్పు, 1/2 కిలోకి సరిపడేంత కారం, కొంచెం ఉప్పు వేసి వేయించిన తర్వాత కారం వేసుకోవాలి. తగినంత కారం వేసుకొని కలుపుకోవాలి. చిన్న మంట పైన మూత పెట్టేసి చిన్న మంట వేగనీయాలి. అంతలోపు మనం గ్రైండ్ చేసి ఒక 5 నిమిషాలు వేగిన తర్వాత తీసి ఇది గ్రైండ్ చేసింది వేయాలి. వేసి కొంచెం బాగా కలిపిన తర్వాత కొంచెం కలిపేసి కొంచెం కొత్తిమీర వేసి పొయ్యి కట్టేసేయాలి. పొయ్యి బంద్ చేసేయాలి. కొత్తిమీర వేసేసి పొయ్యి కట్టేసి కొత్తిమీర వేసేసి గుమగుమలాడే వంకాయ అయిపోయింది. షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి.